4. దేవా, నా శరీరమును, నా ప్రాణమును, నా ఆత్మను, నా జ్ఞానమును, నా మనస్సాక్షిని, నా ఇంటిని, నాకు కలిగి ఉన్న సమస్తమును కాపుదల నిమిత్తమై నీ వశము చేయుచున్నాను. 5. సృష్టికర్తవైన దేవా, నీవు ఆది అంతము లేనివాడవు, అంత గొప్ప దేవుడవు అయినప్పటికీ నీవు మా తండ్రివి, మా ప్రార్థనలు విందువు గనుక నీకు వందనములు. నీవు జీవనము గలవాడవు, ప్రేమ గలవాడవు, న్యాయము గలవాడవు, శక్తి గలవాడవు, పాపము లేని పరిశుద్ధత గలవాడవు. నీవు అంతటా ఉన్నావు, నా దగ్గర కూడా ఉన్నావు. నీలో ఉన్న ఈ మంచి గుణములను మాలో కూడా పెట్టినావు గనుక నీకు వందనములు. దేవా, తండ్రి, నాకు కలిగిన ఎన్నో కష్టములు తీసివేసినావు గనుక వందనములు. నా కష్టములు తొలగించుట మాత్రమే కాక ఎన్నో ఉపకారములు చేసినావు గనుక నీకు వందనములు. నేను నిన్ను ప్రార్థించినను ప్రార్థించకపోయినను కాపాడినావు గనుక నీకు వందనములు. ఈ మాటలు మెట్ల ప్రార్థన ఉపదేశములో